방송 보시기 전에 구독, 좋아요 한 번씩 부탁드리겠습니다. 고맙습니다. 아이고, 자, 안녕하세요. 자, 오늘 날이 풀린다고 했는데 좀 풀리긴 풀렸어요. 그래도 춥긴 하네요. 그래도 바람이 많이 안 부니까요, 견딜만 합니다. 비빔국수 한번 준비했습니다. 날씨도 추운데 뭔 비빔국수냐고요. 또 이 숯불구이에는, 고기에는 아무리 그래도 이 비빔국수가 있어야죠. 그래서 준비했습니다. 자, 맛있게 먹겠습니다. 자, 일단은 와, 와, 와. 숯불 향이, 와. 진짜 맛있다. 와.
아, 좀 매워. 와. 진짜 맛있다. 와. 아. 야, 오늘 너무 맛있게 잘 먹었습니다. 고맙습니다.